నైరుతి రుతుపవనాలు ప్రవేశించనున్నట్లు వాతావరణ శాఖ వర్గాలు అంచనా వేశాయి. ఈ నెల 10వ తేదీ కల్లా రాష్ట్ర వ్యాప్తంగా రుతుపవనాలు వ్యాప్తి చెందే అవకాశం ఉంది. వాస్తవానికి మే 29న కేరళలోకి రుతుపవనాలు ప్రవేశించగా ఆ తర్వాత వాటి కదలిక మందగించడంతో వ్యాప్తి ఆలస్యమైంది. ప్రస్తుతం రుతుపవనాలు చురుగ్గా కదులుతున్నట్లు వాతావరణ శాఖ వివరించింది. ఏపీలోని పలు ప్రాంతాల్లో వానలు పడుతున్నాయి. ఉభయ గోదావరి, కర్నూలు, కడప జిల్లాలో మోస్తారు వర్షం కురిసింది. విశాఖ, అనకాపల్లి, అల్లూరు జిల్లాలో మేఘాలు దట్టంగా అలుముకొని ఉరుములు మెరుపులతో కూడిన వర్షాలు కురుస్తున్నాయి. విశాఖ నగరంలోని మధురవాడ, పిఎంపాలెం, ఆనందపురం, చంద్రంపాలెం, ఋషికొండ, ఎండాడ, డైరీ ఫామ్ ప్రాంతాల్లో మోస్తారు నుంచి కాస్త భారీ వర్షం పడింది. ఇదే అంశంపై పూర్తి వెదర్ అప్డేట్ విశాఖ నుంచి మా ప్రతినిధి కీర్తి కన్నబాబు అందిస్తారు. రాకతో ఇప్పటికే తెలుగు రాష్ట్రాల్లో అక్కడక్కడ వర్షాలు పడుతున్నటువంటి పరిస్థితి మనం చూడొచ్చు. ఇక ఆంధ్రప్రదేశ్ విషయానికి వస్తే కనుక ఇప్పటికే కొన్ని జిల్లాల్లో మోస్తారు నుంచి భారీ వర్షాలు కురుస్తున్నటువంటి పరిస్థితి ఉంది. అయితే నిన్న మొన్నటి వరకు ఎండ వేడితో ఉక్కిరిబిక్కిరికి ఇదైనటువంటి అలమటించినటువంటి ప్రజలకు ఒక్కసారిగా రుతుపవనాల రాకతో ఒక ఉపశమనం ఏర్పడిందని చెప్పాలి. ఇక విశాఖ, ఉభయ గోదావరి జిల్లాలకు వస్తే, ఉత్తరాంధ్ర జిల్లాలకు వస్తే కనుక ఇప్పటికే విజయనగరం, శ్రీకాకుళం, ఇటు ఏదైతే శ్రీకాకుళం జిల్లాలు ఏవైతే ఉన్నాయో విస్తారంగా వర్షాలు కురుస్తున్నటువంటి పరిస్థితి ఉంది. ఏదైతే మేఘాలు కూడా మేఘాకృతమై ఉన్నాయి. అయితే ఈ నేపథ్యంలోనే ఏపీలో చూసుకొని పలు ప్రాంతాల్లో వర్షాలు కూడా భారీగా కురుస్తున్నటువంటి పరిస్థితి ఉంది. ఉభయ గోదావరి, కర్నూలు, కడప జిల్లాల్లో మోస్తారు నుంచి భారీ వర్షాలు పడుతున్నటువంటి పరిస్థితి. విశాఖ, అనకాపల్లి, అల్లూరు జిల్లాల్లో మేఘాలు దట్టంగా అలుముకున్నటువంటి పరిస్థితి. అయితే ఈ నేపథ్యంలోనే ఉరుములు మెరుపులతో కూడినటువంటి వర్షాలు కూడా కురుస్తున్నటువంటి పరిస్థితి ఉంది. నగరంలో ఏదైతే మధురవాడ, పిఎంపాలెం, ఆనందపురం, చంద్రపాలెం, ఋషికొండ ప్రాంతాల్లో ఇప్పటికే మోస్తారు నుంచి కాస్త భారీ వర్షాలు పడుతున్నటువంటి పరిస్థితి ఉంది. అలాగే రాజమహేంద్రవరంలో, పలు రాయలసీమ వ్యాప్తంగా చూసుకుంటే కనుక ఏదైతే రాజమహేంద్రాలతో పాటు కూడా కోనసీమ వ్యాప్తంగా కూడా కుండపోత వర్షాలు కురుస్తున్నటువంటి పరిస్థితి అయితే ఉంది. అయితే అనకాపల్లి, మారేడుమిల్లి, అడ్డదీగల, కొయ్యూరు ప్రాంతాల్లో వర్షాల ప్రభావంతో అక్కడక్కడ ఏదైతే విద్యుత్ అంతరాయం కూడా ఏర్పడినటువంటి పరిస్థితి కూడా ఉంది. అయితే కర్నూలు జిల్లాలోని భారీ వర్షాలు కురుస్తున్నాయి. వాగులు వంకులు కూడా పొంగు పొరులుతున్నటువంటి నేపథ్యంలో కొన్ని చోట్ల రాకపోకలు కూడా అంతరాయం ఏర్పడినటువంటి పరిస్థితి కనబడుతుంది. అయితే నిద్రవట్టి గ్రామానికి సంబంధించినటువంటి ఏదైతే నెట్రవట్టి, గూలెం గ్రామాలకు రాకపోకలు కూడా పూర్తిగా నిలిచిపోయినటువంటి పరిస్థితి చూడొచ్చు. ఏదైతే కొన్ని వంతెనలు కూడా కోతకు గురైనటువంటి పరిస్థితి కూడా కనబడుతుంది. దీంతో ఏపీ, కర్ణాటక రహదారిలో రాకపోకలు కూడా నిలిచిపోయినట్లుగా కూడా తెలుస్తుంది. అయితే ఇక ఈ నెల 11న పశ్చిమ మధ్య బంగాళాఖాతంలో ఉపరితల ఆవర్తనం ఒకటి రానందున ఆ తర్వాత దక్షిణాదిలో రుతుపవనాలు బలపడడంతో పలు మోడల్స్ చెప్తున్నటువంటి విషయాన్ని ఇస్రో నిపుణులు చెప్తున్నటువంటి పరిస్థితి ఉంది. దీంతో ఈ నెల 11న కోస్తా, 11న చూసుకుంటే కనుక ఉత్తర కోస్తా వరకు కూడా రుతుపవనాలు విస్తరించడంతో పాటు కూడా ఎండవేడి నుంచి ప్రజలకు ఉపశమనం ఏర్పడినటువంటి పరిస్థితి మనం చూడొచ్చు. ఏదైతే రుతుపవనాలు రాకతో మొత్తం మీద తెలుగు రాష్ట్రాల్లో ఇప్పటికే చాలా చోట్ల వర్షాలు పడుతున్నటువంటి పరిస్థితి. రైతాంగం అంతా కూడా తమ పనులను మొదలు పెట్టుకొని ఏదైతే రుతుపవనాల రాకతో ఇప్పటికే తెలుగు రాష్ట్రాల్లో ఉన్నటువంటి ప్రజలంతా కూడా తొలకరి వర్షాలకు రైతాంగం తమ పనులు మొదలు పెట్టుకునే పనిలో కూడా నిమగ్నమైనట్లు కూడా తెలుస్తుంది. మొత్తం మీద రుతుపవనాల రాకతో తెలుగు రాష్ట్రాలతో పాటు కూడా అక్కడక్కడ కొన్ని చదురుమూరు వర్షాలతో పాటు కూడా కొన్ని భారీ ఈదురుగాలులతో కూడినటువంటి వర్షాలు కురుస్తున్నటువంటి పరిస్థితి అయితే ఉంది. కెమెరామ్యాన్ గోవింద్తో కన్నబాబు, ఉమ్మడి విశాఖ జిల్లా నుంచి.